ହୁ ଇଜ୍ ଦ ରିଚେଷ୍ଟ ଷ୍ଟେଟ୍ ଇନ୍ ଇଣ୍ଡିଆ ଭାରତର ସବୁଠାରୁ ଧନୀ ରାଜ୍ୟ ଅପସନ୍ ଏ ତାମିଲନାଡ଼ୁ ଅପସନ୍ ବି ମହାରାଷ୍ଟ୍ର ଅପସନ୍ ସି କେରଳ ଅପସନ୍ ଡି କର୍ଣ୍ଣାଟକ ଏହାର ସଠିକ୍ ଉତ୍ତରଟି ହେଉଛି ଅପସନ୍ ବି ମହାରାଷ୍ଟ୍ର ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ହ୍ୱାଟ୍ ପରସେଣ୍ଟ ଅଫ୍ ଇଣ୍ଡିଆ ପପୁଲେସନ୍ ଇଜ୍ ডিপেণ্ডেণ্ট অন দা এগ্ৰিকলচৰাল ইণ্ডষ্ট্ৰি ভাৰতৰ জনসংখ্যাৰ কেতিয়াচেণ্ট কৃষিশিডেৰে নিৰ্ভৰশীল অপশন এ ষাঠি পৰচেণ্ট অপশন বি সতুৰি পৰচেণ্ট অপশন চি অথাৱন পইণ্ট ন পৰচেণ্ট অপশন ডি অদৰ ইত্তৰ টি হিচাপ অপশন চি ଅଠାବନ ପଏଣ୍ଟ ନଅ ପରସେଣ୍ଟ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ହ୍ଵାଟ୍ ଇଜ୍ ଦ କଣ୍ଟ୍ରିବ୍ୟୁସନ୍ ଅଫ୍ ଏଗ୍ରିକଲଚରାଲ୍ ଇଣ୍ଡଷ୍ଟ୍ରି ଟୁ ଦ ଗ୍ରସ୍ ପ୍ରଫିଟ୍ ଫ୍ରମ୍ ଦ ନ୍ୟାସନାଲ୍ ଇକୋନୋମି ଜାତୀୟ ଅର୍ଥନୀତିରୁ ମୋଟ ଲାଭରେ କୃଷି ଶିଳ୍ପର ଅବଦାନ କ'ଣ ଅପସନ୍ ଏ ସତର ପଏଣ୍ଟ ପାଞ୍ଚ ପରସେଣ୍ଟ ଅପସନ୍ ବି ସତର ପଏଣ୍ଟ ନଅ ପରସେଣ୍ଟ ଅପସନ୍ ସି କୋଡ଼ିଏ ପରସେଣ୍ଟ

তে এর সঠিক উত্তরটি হচ্ছে অপশন সি সাত পরবর্তী প্রশ্ন হেয়ার ইজ ইন্ডিয়া অন দা বেসিস অফ পিপিপি পরচেজিং পাওয়ার প্যারিটি পিপিপি ক্রয়শক্তি প্যারিটি আধারে ভারত কত তম স্থানরে অপশন এ পাঁচ ଅପସନ୍ ବି ତିନି ଅପସନ୍ ସି ସାତ ଅପସନ୍ ଡି ତେର ଏହାର ସଠିକ୍ ଉତ୍ତରଟି ହେଉଛି ଅପସନ୍ ବି ତିନ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ହୁଇସ୍ କଣ୍ଟ୍ରି ର୍ୟାଙ୍କ ଫାଷ୍ଟ ଇନ୍ ଟର୍ମ ଅଫ୍ ଜି ଡ଼ି ପି ପର କାପିଟା ମୁଣ୍ଡପିଛା ଜିଡିପି ଦୃଷ୍ଟିରୁ କେଉଁ ଦେଶ ପ୍ରଥମ ସ୍ଥାନରେ ରହିଛି ଅପସନ୍ ଏ লকজনবৰ্গ অপচন বি ইনাইটেড ষ্টেট অফ আমেৰিকা অপশন চি কতাৰ অপশন ডি অদৰ এই সঠিক উত্তৰটি হেৰি অপশন চি কতাৰ পৰৱৰ্তী প্ৰশ্ন হুই ষ্টেট হেজ দা হাইষ্ট হ্যুমান ডেভলপমেণ্ট ইণ্ডেক্স এচ ডি আই ইন ইণ্ডিয়া কেঁ ৰাজ্যৰে ভাৰতৰে मानव विकास बिकश सूचका एचडिआई रहि अप्सन ए गुजरात अप्सन बी के अप्सन सी तमिलनाडु अप्सन डी महाराष्ट्र सठिक उत्तर टी छ अप्सन बी वि परवर्ती प्रश्न हिज अफ द फलोइङ कंट्री ह्याज ए मिक्सड इकोनोमी নিম্নিখিত মিশ্ৰিত অৰ্থনীতি অঁ অপশন এ জাপান অপশন বি আমেৰিকা অপশন চি কতাৰ অপশন ডি ইণ্ডিয়া এই সঠিক উত্তৰটি হেঁচা অপশন ডি ইণ্ডিয়া পৰৱৰ্তী প্ৰশ্ন ডু ইকনমিক আক্টিটি হাভ এ পৰপজ বৰ্থ অর্থনৈতিক কার্যকলাপর এক উদ্দেশ্য অপশন এ লাইভলিহুড অপশন বি এন্টরটেটনমেন্ট অপশন সি এ এন্ড বি অপশন ডি নন অফ দিজ এর সঠিক উত্তরটি হচ্ছে অপশন এ লাইভলিহুড পরবর্তী প্রশ্ন পপুলেশন গ্রোথ আসলেট ইকোনোমিক গ্রোথ জনসংখ্যা বৃদ্ধি অর্থনৈতিক অভিবৃদ্ধি ত্বরান্বিত করে কি অপশন এ রিমাইন্স নরমাল অপশন বি বিকমস ইন্টেন্স অপশন সি স্লোস ডাউন অপশন ডি নথিং হ্যাপেনস এর সঠিক উত্তরটি হচ্ছে অপশন সি ডাউন পরবর্তী প্রশ্ন হোয়াট আর দ্য ডিফারেন্ট বেসেস অফ এক্সপ্লানেস অফ ইকোনমিক ডেভেলপমেন্ট অর্থনৈতিক বিকাশর ব্যাখ্যার বিভিন্ন আধার কণ অপশন এ গ্রস ন্যাশনাল প্রডক্ট অপশন বি পার ক্যাপিটা ইনকম অপশন সি বেসিস অফ ইকোনমিক ওয়েলবিং অপশন ডি অল অফ দিজ ইয়াৰ সঠিক উত্তৰটি হ'ল অপশন ডি অল অফ দিজী প্ৰশ্ন হোৱাট ইজ ইণ্ডিয়ান পজিচন ইন হ্যুমান ডেভলপমেণ্ট ইণ্ডেক্স মানৱ বাস সূচকাংকৰে ভাৰতৰ স্থিতি কণ অপশন এ শহে ছবিশ অপশন বি শে সতাইছ অপশন চি শে অশ অপশন ডি শে অথাইশ ইয়াৰ সঠিক উত্তৰটি হেঁচি অপশন এ শহে ছবিশ পৰৱৰ্তী প্ৰশ্ন হুইজ ইকনমিক্স প্ৰিপেয়াৰ দা ফাৰ্ট হ্যুমান ডেভলপমেণ্ট ইণ্ডেক্স কেও অৰ্থনীতিজ্ঞ প্ৰথম মানৱিকাশ সূচকাংক প্ৰস্তুত কৰিলে অপচন এ প্ৰফেচৰ বাই অমৃত চেন অপশ্যন বি বাই মাহবুব উলহ অপচন চি ডৰ বাই মনমোহন সিং অপচন ডি নন অফ দিজাৰ সঠিক উত্তৰটি হেঁচি অপচন বি বাই মাহবুব উলহৰ্তী প্ৰশ্ন হুইছ অফ দ্য ফলিং ইজ কল্ড প্ৰাইমেৰী ফিল্ড নিম্নলিখিত মধ্য কেমিক ক্ষেত্ৰ কোৱা যায় অপশন এ এগ্ৰিকলচৰাল চেক্টৰ অপশন বি টু দা চৰ্ভিস চেক্টৰ অপশন সি ইন্ডাস্ট্রিয়াল সেক্টর অপশন ডি ন অফ দিজ এহার সঠিক উত্তরটি হচ্ছে অপশন এ এগ্রিকলচরা সেক্টর পরবর্তী প্রশ্ন হুইচ অফ দিজ ইজ দ্য সেন্ট্রাল ব্যাঙ্ক অফ দ্য গভর্নমেন্ট অফ ইন্ডিয়া এমধ্যে কেউটি ভারত সরকার কেন্দ্রীয় ব্যাঙ্ক অপশন এ কোঅপরেটিভ ব্যাঙ্ক অপশন বি রিজর্ভ ব্যাঙ্ক অফ ইন্ডিয়া অপচন চি চেণ্ট্ৰা বেংক অফ্ ইণ্ডিয়া অপচন ডি ষ্টেট বেংক অফ ইণ্ডিয়া এই সঠিক উত্তৰটি হেঁচা অপশন বি ৰিজৰ্ভ বেংক অফ ইণ্ডিয়া পৰৱৰ্তী প্ৰশ্ন হু ইজ দ্য প্ৰেচিডেণ্ট অফ ন্যাচনাল ডেভলপমেণ্ট কাউনচিল জাতীয় বৰষদৰ সভাপতি কি অপশন এ প্ৰাইম মিনিষ্টৰ অপশন বি দ প্ৰেচিডেণ্ট অপশন চি গভৰ্ণৰ ଅପସନ୍ ଡି ଭାଇସ୍ ପ୍ରେସିଡେଣ୍ଟ ଏହାର ସଠିକ୍ ଉତ୍ତରଟି ହେଉଛି ଅପସନ୍ ଏ ପ୍ରାଇମ୍ ମିନିଷ୍ଟର ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଆଫ୍ଟର୍ ଦା ଆଡ଼ଭାଣ୍ଟ ଅଫ୍ ହ୍ୱିଜ୍ ମଡ଼ର୍ଣ୍ଣ ଡିଭାଇସ୍ ଇନଫର୍ମେସନ୍ ଏଜୁକେସନ୍ ଆଣ୍ଡ ନଲେଜ୍ ହ୍ୟାଭ୍ ବିକମ୍ ୟୁନିଭର୍ସାଲି ଆସେସେବଲ କେଉଁ ଆଧୁନିକ ଉପକରଣର ଆଗମନ ପରେ ସୂଚନା ଶିକ୍ଷା ଏବଂ ଜ୍ଞାନ ସର୍ବଭାରତୀୟ ସ୍ତରରେ ଉପଲବ୍ଧ ହୋଇପାରିଛି অপচন এ মোবাইল ফোন অপচন বি কালকুলেটৰ অপশন চি কম্প্যুটৰ অপশন ডি নন অফিজ এই সঠিক উত্তৰটি হিচাপ অপশন চি কম্প্যুটৰ পৰৱৰ্তী প্ৰশ্ন ৱেন ৱাজ কমৰ্শিয়ল বেংক নেচনালাইজড বাণিজ্যিক বেংক কেৱৰণ হ'ল অপশন এ উনৈছশ পঁচতৰী অপশন বি উনৈছশ ছষষ্ঠি অপশন চি ঊনৈছশ অঁ ଅପସନ୍ ଡି ଉଣେଇଶହ ଅଶୀ ଏହାର ସଠିକ୍ ଉତ୍ତରଟି ହେଉଛି ଅପସନ୍ ସି ଉଣେଇଶହ ଅଣସ୍ତରି ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ହୁ ଇଜ୍ ଦ ବଡ଼ି ଦାଟ୍ ସେଟ୍ସ୍ ଦ ରୁଲସ୍ ଫର୍ ଇଣ୍ଟରନ୍ୟାସନାଲ୍ ଟ୍ରେଡ଼ ଆନ୍ତର୍ଜାତୀୟ ବାଣିଜ୍ୟ ପାଇଁ ନିୟମ ସ୍ଥିର କରୁଥିବା ସଂସ୍ଥା କିଏ ଅପସନ୍ ଏ ୱାର୍ଲଡ଼ ବ୍ୟାଙ୍କ ଅପସନ୍ ବି ଆଇ ଏମ୍ ଏ ଅପସନ୍ ସି ୟୁ ଏନ୍ ଓ ଅପସନ୍ ଡି ନନ୍ ଅଫ୍ ଦିଜ୍ ଏହାର ସଠିକ୍ ଉତ୍ତରଟି ହେଉଛି ଅପସନ୍ ଏ ୱାର୍ଲ୍ଡ ବ୍ୟାଙ୍କ